知知知，辛苦咧！毋過𠊎聽講啊，這片有當當个黃金烏魚，還有魚仔會唱歌。𫣆俚做一對來學，好無？ 你聽麼人講个好笑話，愛𠊎做一對來學，𠊎靠𠊎个頭那較強啊！哎喲，又同該沙生鬼口了。欸，餔娘姐，你出門尋人，無帶半條魚仔，你啊，愛仰結煞正好？ 哎喲，阿樂哥，遽遽會驚著个啊！ 哎喲，又發癲咧！ 哎呀，係金銀財寶！ 一片荒涼，麼个金銀財寶啊？ 你還會打魚光手，拿拿拿！ 哇，還真金有呢！欸，運氣金上天， 時來天似金， 金銀財寶，𠊎來咧！ 來咧！都練好哩。阿婆啊，正同𠊎共下來𢯭手。今日打海參、製水仙，希望盡遽就能打到手。欸，阿姊，阿姊，𠊎記得阿婆講過，𫣆俚馬六灣有个捕魚个方法，安到離河踏浪，做得踏浪而行，浪花就像打筋斗樣仔，力量當厲害呢。你愛見識囉，來。教你會解，該片个石頭，大脣半圓形个石寶崁，安到石分，就係𫣆祖先搬來大大細細个石頭，在𫣆旁來到西岸个海邊，該脣个石分前池，也有人安到石螺。阿姊，這有三四座呢。不過，這摎離河踏浪有麼个相干？當然有關係，利用漲潮摎退潮，泅入石分个魚仔摎鰻仔就會留下來。細蝦米還有細魚仔，就對該柵欄門个縫仔泅轉大海。喏喏喏！你仔細看啊，石分个旁脣，海水係毋係淺淺？正堵好踏浪而行。你想試看啊無？𠊎敢做得？嗯，只愛認得著石分个位仔，就做得。跈𠊎來。哎喲！老妹，你有仰般無？𠊎無要緊。𠊎認得天時个變化。風起洛陽，看清囉那大雨濛濛，驚煞人。了。阿姊，你看，係天弓。 一個千尋夢飛雲。天弓出現，一定有好事情發生，係好彩頭。 哇，海星出現了！ 這下正係好時機，𠊎等再用靈跑踏浪試看啊！天星啊，𠊎定著愛摎佢討倒轉來，𠊎楊冰山人永在眼前。 你有麼个用心？恁遽就來出任務啊？ 著，10日後還你兜，也無還恁多啊，這下對𠊎出出，放人過來。這個，這個，那個，那個，交代分你了囉。 遵命。 海星帶等𫣆轉屋下。 好。 欸！小姑娘，你攞肚項个東西分𠊎兜端詳，端詳啊！ 端詳？你兜係麼儕？一定毋係君子國个人。 著，毋著，𠊎大哥啊，講就江湖道義，五湖四海皆朋友啦，海星交分𠊎。 那麼，𠊎也會，無恁仔个江湖道義，你兜係強盜國還係海賊國來个？ 欸，你毋係強盜國， 也毋係海賊國。 哈哈，欸，你係海膽。 多嘴哦！ 你兜係毋係有麼个誤會？ 毋係誤會，𠊎个目珠仔仔細細看著你兩儕打著海星，係啊毋係啊？ 難道海星係你屋下畜个？ 毋管係毋係𠊎畜个啊，打怕摎你講，這个魚仔、鰻仔、螺仔，就連你螺仔肚項个海星，都係𠊎大哥管个。 著！從該片到這片，都係𠊎大哥管个。 哼，𠊎正毋信。 毋信？ 難道你無聽過蓬萊島湊錢孫 ？𠊎也無聽過。 Ladies and gentlemen, this is蓬萊島湊錢孫。 接下來為各位觀眾帶來个蓬萊島 好， 蓬萊島 好， 蓬萊島 好。天意。 𠊎孫山。 為了海洋文化村大海四方環境，搞污染生態環境，無人管，𠊎趙錢孫。 防止他人帶頭鳥， 羊場 排污水， 畝貓 用土壤 丟垃圾， 樹種 引種 破壞𫣆俚蓬萊島，將你手中做到个。 天上飛个，地泥爬个，水沖个，都市中个。海龜、海參、海膽、海參、海龜、海馬，毋係馬來來，還係下個無愛總講一句都各位，各位觀眾聽𫣆俚講，保護海洋你𠊎共下做，海膽魚仔泅水快樂多。𠊎講蓬萊島，大家講好，蓬萊島好，蓬萊島好，保護海洋文化靠你哦。蓬萊島好，蓬萊島好，保護海洋文化靠你哦。恁樣你總算死了吧？ 你咧？ 對。哎喲！三弟啊，救𠊎啊！ 你講毋會泅水，毋記得哦？ 好。哎喲，佢兜行裝恁遽，飄飄忽忽，看到人影，對毋到啊！ 哎呀，其實乜係煩你，你會有高強妖術啊？ 這乜妖術，你會記得係麼人玩个呢？ 莫講恁多，對啊！ 哎呀，這山沙已使毋得，𠊎打怕行咧，看來啊，𠊎愛親身出手囉！無閒無閒，𠊎盡無閒啊！匆忙來去將事辦，落落半生，𠊎苦做乾，做事就愛辦理辦餐。天下本無事，𠊎自尋天上拈來好法寶，頭戴一頂變身草，來到人間變凡人。一招斷刀，掏出來想毋開，歸日牽腸掛肚苦哀哀，為圖怨氣，𠊎還係煞猛來向前挨。聽得這副皮囊樣，假做其實變化無窮。變裝將啊海參啊，討轉啊來呀！ 哪位走啊？ 好，強盜，強盜吧！ 快快將海參留下來！ 你若係腳會著，就將海參交分你。 哎喲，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  阿爸，你有仰般無？ 𠊎無事，𠊎無事啊。 請主臨時加戲了。 阿爸，你仰會對恁高个所在跌下來呢？ 哎喲，就因為該下有三儕當奇怪个人緊追𠊎，講愛搶𠊎个東西，𠊎一時無注意，正會跌下來呀。 三儕，莫非係強盜國个人？阿爸，你係麼个東西分佢兜搶走？ 係𠊎辛辛苦苦打來个海參，𠊎本想拿轉去分𠊎一家大細來食，無想到分佢兜搶走了，這下毋知愛仰結煞正好呢。 既然阿爸需要海參，那麼就送分佢好了。做毋得，這係春肚祭水仙王愛用个。 哎喲，杜氏爺哦！ 老妹，助人為快樂之本。 好啦。那麼，這下該三儕還戇狗想食豬肝骨呢。 你係狗啊！ 欸，你係狗。 多謝小姑娘个成全，君子國果然名不虛傳啊！ 你兜莫走！欸，阿媽，你！ 多謝小姑娘，相贈海參，天時不早囉，𠊎先告辭囉。 欸，阿爸！ 𠊎先走囉。 阿爸，阿爸！欸，好咧。老妹， 阿姊，該阿爸佢？ 老妹，你先轉去，𢯭手春肚祭水仙王个事情。 不過，海參分佢兜搶走咧，這愛仰結煞？